జయశివ. నేను మంగం విశ్వంరావు, జంగుబాయ్ ఛానల్. నిన్న నమస్తే తెలంగాణలో రేపు రామ్జీగోండ్ మ్యూజియానికి భూమి పూజ అని వచ్చింది. ఈ భూమి పూజ అనేది గత 10 సంవత్సరాల నుండి 9 సంవత్సరాల కాలం నుంచి నడుస్తున్నది. మరి ఈరోజు ఎన్నికల షెడ్యూల్ వచ్చింది కనుక భూమి పూజలు చేస్తారు. ఇక్కడ ఉట్నూరులో కూడా ఈ జెడ్పీ చైర్మన్ రాఠోడ్ జనార్దన్ ఇక్కడ గోండులకు సంబంధించిన రాజుల కోట పైన భూమి పూజ చేశారు. మరి ఇన్ని సంవత్సరాలు ఏం చేశారు? రెండవసారి మీరు ప్రభుత్వానికి వచ్చారు కదా, మొదటిసారి ప్రభుత్వం వచ్చినప్పుడు ఏం చేయలేదు, రెండవసారి ప్రభుత్వం వచ్చినప్పుడు ఏం చేయలేదు. ఇప్పుడు ఎలక్షన్ వచ్చింది, రేపు మాకు మీరు ఓట్లు వేయాలనే ఉద్దేశంతో మీరు ప్రారంభోత్సవాలు చేస్తున్నారు. ఇన్ని సంవత్సరాలు 9.5 సంవత్సరాలు మీకు టైం లేదు, కానీ ఇప్పుడు ఎలక్షన్ వచ్చిందంటే శంకుస్థాపనలు చేస్తే గోండులు ఓటు వేస్తారని మీరు నమ్ముతున్నారు. ఇది చాలా శుద్ధ తప్పు. అయితే దీనికి టీఆర్ఐ భవనం ప్రారంభోత్సవం పాల్గొననున్న సీఎం కేసీఆర్, కేంద్ర మంత్రులు అర్జున్ ముండా, కిషన్ రెడ్డి, గిరిపుత్రులకు వరం, బీఆర్ఎస్ ప్రభుత్వం, మంత్రి సత్యవతి రాఠోడ్. ఈ సత్యవతి రాఠోడ్ ఉట్నూరుకు రావాల్సినటువంటి ట్రైబల్ యూనివర్సిటీని ములుగు జిల్లాకు పంపింది. ఈమె కూడా గిరిజనులకు, గోండులకు ముఖ్యంగా చాలా అన్యాయం చేస్తుంది. ఈ కల్లిబోలి మాటలతో ఈ గిరిజనులను, గోండులను, ముఖ్యంగా గోండులకు ఎలాంటి రాజకీయ పదవులు లేకుండా, ఎలాంటి అభివృద్ధి చెందకుండా వీళ్ళు చేస్తున్నారు. కనుక బీఆర్ఎస్ పార్టీ అంటేనే లంబడులకు వత్తాసు పలికేటటువంటి పార్టీ. అలాంటిది రామ్జీగోండ్ మ్యూజియానికి ఈరోజు శంకుస్థాపన చేస్తారట. హైదరాబాద్లో అబిడ్స్లో నిర్మించనున్న తొలి తరం స్వతంత్ర సమరయోధుడు రామ్జీగోండ్ మ్యూజియానికి సోమవారం భూమి పూజ చేయనున్నారట. మరి 9.5 సంవత్సరాలు ఏం చేసిర్రు? ఇప్పుడు ఎలక్షన్ వస్తుందని, మీరు ఎలక్షన్ వచ్చిందని భూమి పూజ చేస్తున్నారు. మరి రేపు ఎలక్షన్ అయిన తర్వాత మీరు మర్చిపోతారు, కనుక ప్రజలు కూడా మర్చిపోతారు. మీకు ఎవరు ఓటు వేయడానికి కూడా రెడీ లేరు. మసబ్ ట్యాంక్లోని సంక్షేమ భవన్ ప్రాంగణంలో నిర్మించనున్న ట్రైబల్ రీసెర్చ్ ఇన్స్టిట్యూట్ టీఆర్ఐ భవనాన్ని సైతం ప్రారంభించనున్నారు. ఈ కార్యక్రమాలకి సీఎం కేసీఆర్, కేంద్ర గిరిజన సంక్షేమ శాఖ మంత్రి అర్జున్ ముండా, కేంద్ర పర్యాటక శాఖ మంత్రి కిషన్ రెడ్డి, రాష్ట్ర గిరిజన సంక్షేమ శాఖ మంత్రి సత్యవతి రాఠోడ్తో పాటు పలువురు మంత్రులు, ప్రజాప్రతినిధులు హాజరు కానున్నారు. వీరితో పాటు ఇంకా పద్మశ్రీ అవార్డు గ్రహీత కనకరాజు, సకినేని రామచంద్రయ్య, కుమ్రంభీం వారసుడు కుమ్రంభీం సోనారావు, రామ్జీగోండ్ వంశీయులు, ఇట్లా చాలామంది పిలుస్తున్నారు. అయితే గోండులకు సంబంధించినటువంటి రాజగోండ్ సేవ సమితి ఏదైతే ఉందో, రాష్ట్ర కమిటీ, రాష్ట్ర అధ్యక్షులను, జిల్లా అధ్యక్షులను తప్పకుండా పిలవాలి. కానీ ఎవరిని పిలవకుండా ఇది బీఆర్ఎస్ పార్టీ కార్యక్రమం, ఇది గవర్నమెంట్ కార్యక్రమం కాదు. ఎందుకంటే రాజగోండ్ సేవ సమితి గోండులకు సంబంధించినటువంటి స్వతంత్ర పోరాట యోధుడు, వాళ్ళకు సంబంధించినటువంటి వారసులు ఇక్కడ మన జావర్లలో కాశీరాం ఉన్నారు. వాళ్ళ మాజీ ఎమ్మెల్యే మర్స్కోల కాశీరాం వారసులు ఉన్నారు. అక్కడ వాళ్ళని కూడా పిలవాలి. గోండులకు సంబంధించినటువంటి రాజగోండ్ సేవ సమితి రాష్ట్ర అధ్యక్షులను, జిల్లా అధ్యక్షులను పిలవాలి. కానీ వీరెవరిని పిలవకుండా ఎన్నికల షెడ్యూల్ వచ్చిందని ఇప్పుడు హడావిడిగా హంగామా చేసి, మేము గిరిజనుల కోసం, గోండుల కోసం ఇంత పెద్ద మ్యూజియం కడుతున్నాం, ఎన్ని కోట్లు మంజూరు చేస్తున్నాం అన్నట్టు ఏదో పేపర్లో, టీవీలో రావడానికి చేస్తున్న తాపత్రయం తప్ప దీంట్లో ఏం లేదు. వీళ్ళు మర్చిపోతారు. రాష్ట్ర ప్రభుత్వం ప్రత్యేకంగా ఆహ్వానించింది, మరి రాజగోండ్ సేవ సమితికి ఎందుకు ఆహ్వానించలేదు? వీళ్ళంతా బీఆర్ఎస్ పార్టీ కార్యకర్తలు కనుక వాళ్ళని ఆహ్వానించింది. కానీ నిజమైనటువంటి రామ్జీగోండ్ వారసులు ఎవరైతే ఉన్నారో, మార్స్కోల కాశీరాం సంబంధించినటువంటి తమ్ములు ఉన్నారు, వాళ్ళ కుటుంబం ఉన్నది, వాళ్ళని ఎందుకు ఆహ్వానించలేదు? అట్లాగే రామ్జీగోండ్ మ్యూజియం నిర్మాణానికి రాష్ట్ర ప్రభుత్వం అబిడ్స్లో 200 కోట్లు విలువ చేసే 30 ఎకరం స్థలంతో పాటు రూపాయలు 25 కోట్లు మంజూరు చేసింది. ఈ వార్తలు ఎన్నిసార్లు వచ్చిందంటే, చాలాసార్లు గత 2 ప్రభుత్వాలు ఉన్నప్పుడు, అంటే 2 ప్రభుత్వాలు వచ్చిన తర్వాత కూడా ఎన్నోసార్లు పేపర్లో వచ్చింది. కానీ ఈరోజు కూడా మ్యూజియము శంకుస్థాపన చేయలేదు, అది అసలు పనులు స్టార్ట్ చేయలేదు, ఇక కూడా చెయ్యరు. ఎలక్షన్ వచ్చిన తర్వాత కూడా ఓట్లు వేసినా చేయరు, ఓట్లు వేయకున్నా చేయరు. ఎందుకంటే కేసీఆర్ ప్రభుత్వం ఈ తెలంగాణలో ఉన్నటువంటి ఆదివాసులపైన ప్రేమ లేదు. చాలా సంవత్సరాలుగా లంబడోలను తీయాలని, అన్యాయం జరుగుతుందని ఉద్యమాలు చేస్తున్న వారిని పట్టించుకోకుండా, వాళ్ళకి ఎలాంటి నిధులు కేటాయించకుండా లంబాడి వర్గానికి ఎక్కువ ప్రాధాన్యత ఇస్తున్నాడు. మరి అలాంటిది
అట్లాగే ఈ మ్యూజియం సెల్లూరులో పార్కింగ్, గ్రౌండ్ ఫ్లోర్ లైబ్రరీ, మొదటి 2వ అంతస్తులో మ్యూజియం, 2 రామ్జీ గోండ్ జీవిత విశేషాల చిత్రాలతో పాటు మరో గోండు యోధుడు కుమ్రం భీము జీవిత విశేషాలు, ఆదివాసీ గిరిజన చిత్రాలను ఏర్పాటు చేయనున్నారు. మరి ఇన్ని సంవత్సరాలు ఏం చేసిండ్రు? ఇప్పుడు ఎలక్షన్ వచ్చిందని మీరు మళ్ళీ నాటకాలు సురు చేశాను. ప్రారంభానికి ముస్తాబవుతున్న టీఆర్ఐ భవన్, మాసబ్ ట్యాంక్ సంక్షేమ భవన్ ప్రాంగణంలో నిర్మించనున్న టీఆర్ఐ భవనం ప్రారంభానికి తుది మురుగులు దిద్దుకుంటున్నది. G+3 విధానంలో నిర్మించిన ఈ భవనంలో గ్రౌండ్ ఫ్లోర్లో లైబ్రరీ, మొదటి అంతస్తులో టీఆర్ కార్యాలయం, సెకండ్, థర్డ్ ఫ్లోర్లో శిక్షణ, డైనింగ్ వసతులు కల్పించారు. గిరిజన సంస్కృతి సాంప్రదాయాలకి సముచిత గౌరవస్థానం కల్పిస్తున్నారు. రాష్ట్ర ప్రభుత్వం ఇప్పటికే కుమ్రం భీం, నడియానాడు జోడేఘాట్ మ్యూజియం, ములుగు జిల్లా మేడారంలో సమ్మక్క సారలక్క మ్యూజియం, ఖమ్మంలో ట్రైబల్ మ్యూజియం, హైదరాబాద్లో కుమ్రం భీం ఆదివాసీ భవన్, సంత్ సేవలాల్ ఆదివాసీ మహారాజ్ భవన్. అయితే హైదరాబాద్లో కుమ్రం భీం భవన్ అని ఏదైతే పేర్కొంటున్నారో అది ఫ్రీగా కాదు, అది ప్రైవేటు ఒక టూరిజం ప్లేస్ లాగా ప్రైవేటు సంస్థలు నడిపించే సంస్థలాగా చేశారు. కుమ్రం భీం పేరు తప్ప అక్కడ మీటింగ్ చేయాలన్నా, ఏదైనా సమావేశాలు పెట్టాలన్నా గిరిజనులకు, గోండులకు అక్కడ ఫీజు చెల్లించాలి. మరి అలాంటి ఫీజులు చెల్లించాలన్నప్పుడు ప్రైవేట్ ఎక్కడ చేసుకున్నా అదే డబ్బులు వేరే చోటికి కూడా ఇవ్వచ్చు. మరి పేరుకే కుమ్రం భీము ఆ ఆదివాసీ భవన్లు కట్టుకుంటూ ఈ బిజినెస్ ప్రైవేట్ కంపెనీ లాగా మారిపోయింది. అట్లాగే సంత్ సేవలాల్ మహారాజ్ బంజారా భవనం ఇట్లా నిర్మించింది. మరి గిరిపుత్రులకు వరం బీఆర్ఎస్ అట. బీఆర్ఎస్ పార్టీ వరం అంటే ఇన్ని సంవత్సరాలు ఏం చేసింది? గిరిపుత్రులకు బీఆర్ఎస్ ప్రభుత్వం వరం అని మంత్రి సత్యవతి రాఠోడ్ పేర్కొన్నారు. దేశంలో ఏ రాష్ట్రంలో లేని విధంగా ఆదివాసీ గిరిజన అభ్యున్నతి కోసం పాటుపడుతుందని తెలిపారు. మేడారం, నాగోబా, జంగుబాయి జాతరలతో పాటు కుమ్రం భీం వర్ధంతి, సంత్ సేవలాల్ జయంతి. ఈ సేవలాల్ జయంతిలు ఇంతకుముందు ఉన్నటువంటి ప్రభుత్వాలు కూడా చేస్తున్నాయి. మీరు చేస్తున్నది కొత్తగా ఏం లేదు. 4.5 లక్షల ఎకరాలకు పైగా పోడు భూములకు పట్టాలు అందజేశామని గుర్తు చేశారు. అంటే నామకే వాస్తే పోడు పట్టాలు అందజేశారు, కానీ నిజమైనటువంటి ఎవరైతే వ్యవసాయదారులు ఉన్నారో, సాగుదారులు ఉన్నారో వారికి ఈరోజు కూడా పోడు పట్టాలు 95%, 85% పోడు పట్టాలు రాలేదు. మొన్న ఆసిఫాబాద్లో వచ్చి హడావుడి హంగామా చేశారు ఓట్ల కోసం. నిజమైన ఎవరైతే ఉన్నారో వారికి ఇప్పటికీ కూడా ఐటీఐల చుట్టూ, ఎంఆర్ఓల చుట్టూ తిరుగుతున్నారు. మరి అత్యంత విలువైన భూమిని రామ్జీ గోండ్ మ్యూజియాన్ని కేటాయించిన సీఎం కేసీఆర్ కృతజ్ఞతలు. మరి ఇది అంత దొంగ నాటకాలు. నిజంగా చేసేది ఏం లేదు. హైదరాబాద్లోని అబిడ్స్లో నిర్మించనున్న తొలి నిర్మించడానికి ఇప్పుడు చేస్తున్నారు, కానీ మరి 10 సంవత్సరాల్లో మీరు ఈ రామ్జీ గోండ్ భవనాన్ని, మ్యూజియాన్ని నిర్మించడానికి వీలుంది, కానీ చేయలేదు. ఎందుకని చేయలేదంటే గోండుల మీద మీకు చిత్తశుద్ధి లేదు, రామ్జీ గోండ్ మీద మీకు ప్రేమ లేదు, అభిమానం లేదు, చరిత్ర పైన అభిమానం లేదు. మీకు అసలు చరిత్రనే లేదు. కేసీఆర్కి, మోడీకి చరిత్ర లేదు, గోండులకు చరిత్ర ఉంది. నిర్మల్ కోట, అక్కడ నిర్మల్లో ఉన్నటువంటి కోట దాదాపు ఆ నిర్మల్ చుట్టూ ఇప్పుడు మొత్తం ఆ భూమిని ఆక్రమించారు. కొత్త బిల్డింగ్లు వస్తున్నాయి. మరి ఆ నిర్మల్ కోటని మీరు చుట్టూ ప్రవాహరీ గోడ నిర్మించి దాన్ని పర్యాటక కేంద్రంగా చేయాలి, కానీ ఏదో నామకే వాస్తే ఇప్పుడు ఎలక్షన్ వచ్చిందని మీరు హైదరాబాద్లో రామ్జీ గోండ్ మ్యూజియాన్ని నిర్మిస్తున్నారు. చాలా సంతోషం, కానీ ఆ రామ్జీ గోండ్కు ఆనవాలైనటువంటి, అస్తిత్వం అయినటువంటి, ఉనికి అయినటువంటి నిర్మల్ కోట ఏదైతే ఉందో, కొన్ని 100 ఎకరాల నిర్మల్ కోట ఉంది. మీ బీఆర్ఎస్ ప్రభుత్వంలో ఇప్పుడు మొత్తం అన్యాక్రాంతమైంది. అక్కడ దిక్కు దివానా లేకుండా నిర్మల్ కోట ఉంది. అలాంటి కోటని మీరు పట్టించుకోకుండా ఏదో హడావిడి చేసి ఎన్నికలు వచ్చినాయని మాకు ఓట్లు వేస్తారు, మళ్ళీ గెలిపిస్తారు. గోండులు అంటే అమాయకులు, పిసోళ్ళు, ఏమీ తెలియదు వాళ్ళకి, రాజకీయం తెలియదు, ఎలాంటి తెలియదు, వాళ్ళు చదువుకున్న వాళ్ళు కాదని మీరు అమాయకులు అని మీరు భావిస్తున్నారు. ఇది చాలా శుద్ధ తప్పు. అక్కడ నిర్మల్ కోటలో ఉన్నటువంటి రామ్జీ గోండ్ కోటని 100 ఎకరాలకు పైన ఉన్నటువంటి కోటని మీరు ప్రవాహరీ గోడ ఉంది, అది మొత్తం ఇక్కడ ఇప్పుడు ఆక్రమించారు. అక్కడ పెద్ద బిల్డింగ్లు నిర్మిస్తున్నారు. రియల్ ఎస్టేటు ఏదైతే అక్కడ వ్యాపార దందా జరుగుతున్నది. మరి అలాంటిది అక్కడ దందాని ఆపకుండా మీరు బీఆర్ఎస్ గవర్నమెంట్ ఏదైతే ఉందో మీకు నిజమైన
ప్రేమ ఉంటే, రామ్జీ పైన గోండుల పైన ప్రేమ ఉంటే, చిత్తశుద్ధి ఉంటే మీరు వెంటనే అక్కడ నిర్మల్ కోట కావచ్చు, అటు సిర్పూర్ కోట కావచ్చు, ఆ తెలంగాణలో చాలా కోటలు ఉన్నాయి. వాటి ఇప్పుడు గోడలన్నీ ఇటుకలు మొత్తం బండలన్నీ కూలిపోతున్నాయి. అక్కడ ఇల్లు నిర్మిస్తున్నారు. మరి దాన్ని మీరు రక్షించపోక ఏదో హడావిడి చేసి ఓట్లు దంచుకోవడానికి ఇక్కడ ప్రజలెవరు సిద్ధంగా లేరు. ఈ గూడూరు ప్రజలు కూడా గమనించాలి. అక్కడ నిర్మల్ కోట ఎంత శిథిలావస్థలో ఉందో మరి మన ఆనవాళ్ళు అస్తిత్వాలు పాటల్లో ఎక్కడ లేవు. ఇప్పుడు వేరే లేనిపోని చరిత్ర లేనటువంటి పాటలు అక్కడ పెడుతున్నారు. మరి కోట కూడా మన కోట కూడా రామ్జీగోండ్ కోట కూడా శిథిలావస్థలో ఉంది. మరి అన్యాక్రాంతం జరుగుతుంది, రియల్ ఎస్టేట్ వ్యాపారం జరుగుతుంది, మొత్తం బిల్డింగ్స్ అక్కడ ఏర్పాటు చేస్తున్నారు. కానీ ఆ కోటను రక్షించడానికి ఎలాంటి రక్షణ చర్యలు చేపడతలేరు, నిధులు కూడా మంజూరు చేస్తలేరు. తప్పకుండా ఈ బీఆర్ఎస్ ప్రభుత్వాన్ని ఏ పార్టీలు అయితే మనకి అభివృద్ధి చేయడానికి ఏ పార్టీలు అయితే సహకరిస్తాలో చేస్తాలో మీరు గుర్తించి తప్పకుండా ఓట్లు వేస్తారని మేము ఆశిస్తున్నాం.